세게 틀어봐, 세게. 얘 소리 이렇게 유령처럼 뭐야? 시원해? 시원해? 고파. 이거 긴 거야. 주황색이랑. 어떻게 하는 거지, 문을? 해봐. 오! 오! 대박. 자, 최고 해줘 이제. 최고. 멋있다. 오 마이 갓. 자, 또 해봐. 우와! 이번에 다닐 때 걸려 넘어질 수 있으니까 잘 보고 다녀, 알았지? 어? 심어요 여기에다가. 나도 만져. 안 뜨거운데? 여기 그래도, 책상은 안 뜨거운데? 그래도 조심해. 그래도 조심해. 왜냐면 그 뜨거운 게 옆에 있잖아. 이거 넣어줄까? 너 뜨거우니까 조심해. 맞지? 이거 엄청 재밌어. 뜨거우니까 조심해. 응? 응. 뜨거우니까 조심하고. 응? 오 됐다. 뜨거우니까 조심해. 오 됐다. 됐다. 오빠한테 한 소리 듣고 뜨거우니까 조심해. 3초에 한 번씩 말씀하시고. 하고 좀. 엄마한테 벌써 단단데 힘이? 저거랑 찍게 쓰는 거는 누가 받아? 이렇게 할 거면 찍게 쓴 게 아니야. 그러니까 이거 이렇게 갖다 줄까? 찍기가 맞을 것 같은데. 야, 하나 찍게 여기 드릴게. 하나에. 거기 찍게. 하나에
이한이의 행복을 위해서 내 한몸 부사리. 조심해 오빠. 엄청 뜨거울 것 같은데. 치킨 드릴게요. 치킨. 여기 있어 여기 있어. 그거. 이게 여기. 야, 그거 플라스틱이어가지고 그러면 다 타버린디. 저도 방금 장난친 거 같아. 안 되는 거 아니어서. 한번 해보자. 맛있어. 이거라도 써라. 아, 진짜 의자에 앉았는데 너무 귀여워 진짜. 어쩔 거야. 오빠 집게로 그냥 잡고 있으면 되지 않아? 손맛. 기대돼? 엄청 기대돼. 엄마 원래 얼굴 넌 그렇게 했대. 찍겠지 알아서. 야 어디까지 가는 어디까지 거야? 가? 뜨거워? 장갑 끼고 해. 엄청 여기. 이현아 조금 더 이모 옆으로 가볼까? 뜨거워서 일어나 볼래? 자, 이쪽으로 와. 자, 일어나봐. 이모가 의자도 당겨줄게. 아니. 앉으세요. 네. 훨씬 낫지? 이모가 바다는 손 냄새 맡아봐. 이모는 문어 다리 냄새. 아유. 왜 이렇게 허리가 아픈 걸까? 몰라요. 몰라. 딱 좋지. 어때? 어? 참치 최고지. 최고 해줘.